Okay. Spermatozoa. Sukranaral. Sukra canal. Spermatozoa, sukra canal. Seminal vesicle. First starting lo cheppanu kada. Seminal vesicle. Vesicle. Sukra grahika. Seminal vesicle. Sukra grahika. Prostate gland. Prostate gland. Kaurusha grandhi. Prostate gland. Kaurusha grandhi. The male reproductive system gurinchi. Ayipoyinda? Finish chesara? Note chesukunara? Next. Female reproductive system lo konni terminology note chesu. Graafian follicles. Graafian follicles. Graafian cuticle antaran. Graafian cuticle. Ovulation. Ovulation. Andosarga. Andosargam. Andosargam. Ovulation. Fallopian tube. Fallopian tube. Bejavahika. Bejavahika. Uterus. Uterus. Garbhasayam. Uterus. Garbhasayam. Ovary. Ovary. Andasayam. Ovary. Andasayam. Cervix. Cervix. You are currently the Grievum. Only person in this conference. Grievum. Cervix. Vagina. Yoni. Yoni. Vagina. Yoni. What is going on? Complete ayinda? Ippudu male reproductive system ku mundu sari the reproductive system gurinchi chuddam. The human beings. Okay. Chudandi. That is the male. Males lo and female. Okay. Males are reproductive organs or the sex organs. Sex organs. These sex organs ne gonads under and
gonads or sex organs. Gonads anna sex organs anna okate. Males lo sex organs enti? Testes is the sex organ in males. Okay, females lo sex organ, ovaries. Males lo sex organ testis, females lo sex organ ovaries. Ee sex organ release chese etuvanti cells ne sex cells antaru or gametes antaru. గ్యామెట్స్ అన్న సెక్స్ సెల్స్ అన్న ఒకటే. ఈ ఆర్గన్స్ రిలీజ్ చేసేటువంటి సెల్స్ ని సెక్స్ సెల్స్ ఆర్ గ్యామెట్స్. ఇప్పుడు మేల్స్ లో ఉండేటువంటి సెక్స్ ఆర్గన్ దట్ ఈస్ ద టెస్టిస్ రిలీజ్ చేసేటువంటి గ్యామెట్స్ ఏంటి? స్పెర్మ్ ఆర్ స్పెర్మటోజోవా. Spermatozoa or sperm cells. Sex organs release chase 20 cells to sex cells under. Males low sex organ is the testis. Testis release chase 20 cells to sperm cells. Females low sex organ is the ovaries. Ovaries release chase 20 cells or the gametes, that is the ovum or egg. Ovum or egg. ఇవి సెక్స్ సెల్స్, ఇవి ఇవి హార్మోన్స్ కాదు. ఓకే, ఇప్పుడు during the fertilization or the during the sexual intercourse, sexual intercourse lo oka for ejaculation millions of sperms released into the human ovary, that is the female vagina. Okay, almost 25 millions varaku release avutayandi. Okay, out of this 25 millions only one has the capacity to reach to the ovum. ఓకే, ఒకదానికే అవకాశం ఉంటుంది ఓవంకి దగ్గరికి వరకు వెళ్ళటానికి. ఓవం మాత్రం ఒకటే రిలీజ్ అవుద్ది, ఇక్కడ మాత్రం ఆల్మోస్ట్ 5 మిలియన్స్ వరకు రిలీజ్ అవుతాయి ఫర్ ఎజాకులేషన్. అండ్ వన్ హ్యాస్ ద కెపాసిటీ టు రీచ్ టు ద ఓవం. ఓకే, అప్పుడు ఫెర్టిలైజేషన్ జరిగినట్టు ఇలా అయినట్లయితే, ఓకే, అప్పుడు దిస్ డెవలప్స్ ఇంటూ జైగోట్. ఇది జైగోట్ కింద డెవలప్ అవుతుంది. జైగోట్ ఇస్ ద స్టార్టింగ్ స్టేజ్ ఆఫ్ లైఫ్, అంటే ఫెర్టిలైజేషన్ స్టార్ట్ అయింది అని అర్థం, అంటే ప్రెగ్నెన్సీ స్టార్ట్ అయింది అని అర్థం. జైగోట్ ఇస్ ద స్టార్టింగ్ స్టేజ్ ఆఫ్ లైఫ్. ఇప్పుడు అర్థమైందా? మేల్ రిప్రొడక్టివ్ సిస్టమ్ అని పెట్టుకోండి. మేల్ రిప్రొడక్టివ్ సిస్టమ్ male reproductive system or dine andrology antaru. Study of male reproductive system is called as andrology.
study of male reproductive system of human being is called as andrology. Pair of testes, okay, two pairs of testes only, and one pair of testes, sorry, pair of testes, okay, was packed in a bag-like structure that is called as a scrotal sacs. Scrotal sacs. Pair of testes was packed in a bag-like structure that is called as a scrotal sacs. So, a pair of testes, these two testes, release a hormone that is the androgen. They release the hormone androgen by the leading cells, ఈ టెస్టిస్ లో లేడిగ్ సెల్స్ అని ఉంటాయండి. ఈ టెస్టిస్ వాస్ మేడప్ ఆఫ్ లేడిగ్ సెల్స్. దిస్ టెస్టిస్ వాస్ మేడప్ ఆఫ్ లేడిగ్ సెల్స్. ఆ లేడిగ్ సెల్స్ రిలీజ్ చేసేటువంటి హార్మోన్స్ ఏంటి? ఆండ్రోజన్. అందులో ప్రిన్సిపల్ ఆండ్రోజన్ ఇస్ ద టెస్టోస్టిరాన్. Testis was made up of Leydig cells. Leydig cells of testis releases a hormone that is the androgen. Andukane andrology antaru. Ivi gland e ippudu ardhamaindha meeku? Testis are the glands. Cheppanu meeku pituitary gland lo unnadu. Gonads. Gonads ante sex organs. Sex organs kuda glands e. Okay, testes are the gland. Hormone, they releases the hormone. Hormone is the androgen, endocrine glands. Testes is an endocrine gland. Okay. Leydig cells vara cells ante kanalu, ee kanal release chesetuvanti hormone androgen. Principal androgen is testosterone. Testosterone. ఈ టెస్టోస్టిరాన్ నే మేల్స్ లో సెకండరీ సెక్షువల్ క్యారెక్టరిస్టిక్స్ ని స్టిమ్యులేట్ చేస్తుంది. అంటే బియర్డ్ రావటం, గడ్డం రావటం, మెసాల్ రావటం, అండ్ ఇన్నర్ పార్ట్స్ దగ్గర హెయిర్స్ రావటం, అండ్ లో పిచ్ వాయిస్ అండ్ బొంగురు గొంతుకుతో ఉండటం, ఇవన్నీ సెకండరీ సెక్షువల్ క్యారెక్టరిస్టిక్స్ అంటారు. ఓకే, టెస్టోస్టిరాన్ స్టిమ్యులేట్స్ ద సెకండరీ సెక్షువల్ క్యారెక్టరిస్టిక్స్ ఇన్ మేల్స్. Testosterone stimulates the secondary sexual characteristics in males. Next. ఇప్పుడు టెస్టోస్టిరాన్ యొక్క ఉపయోగం మీకు అర్థమైంది. అది సెకండరీ సెక్షువల్ క్యారెక్టరిస్టిక్స్ డిసైడ్ చేస్తుంది. కానీ ఫెర్టిలైజేషన్ కి దానికి అంతగా ఎక్కువ సంబంధం ఉండదు. ఫెర్టిలైజేషన్ వాస్ డిసైడెడ్ బై ద స్పెర్మ్ సెల్స్. ఓకే, ఈ టెస్టోస్టిరాన్ మీద ట్యూబ్యూల్స్ లా ఉంటాయి. ఇలాగా దాట్ ట్యూబ్యూల్స్ కాల్డ్ ద సెమినిఫెరస్ ట్యూబ్యూల్స్. Seminiferous tubules. Testosterone meda tube like structures undai, that is called as pair of testes meda the tubules are called as the seminiferous tubules. Ee seminiferous tubules secrete chese juices a sperm. They secrete the spermatozoa or the sperm cells.
seminiferous tubules of the testes releases the sperms. Okay. ఒకసారి ఇక్కడ నుంచి దీని పక్కన ఎపిడైడిమిస్ అని ఉంటాయండి. ఎపిడైడిమిస్ డివై డిఐఎంఎస్ ఎపిడైడిమస్, తెలుగులో కూడా ఎపిడైడిమిస్ అంటారు. టెస్టిస్ పక్కన ఇక్కడ నుంచి సెమినిఫెరస్ ట్యూబ్యూల్స్ ఆఫ్ ద టెస్టిస్ నుంచి రిలీజ్ అయినటువంటి స్పర్మ్స్ ఎపిడైడిమిస్ లోకి వస్తాయి. వచ్చిన తర్వాత అక్కడ మెచ్యురేషన్ అండ్ నరిష్మెంట్ అవుతాయి. నరిష్మెంట్ అయిన తర్వాత ట్యూబ్యూల్లోకి వస్తుందండి. దట్ ఈస్ ద వ్యాస్ డిఫరెన్స్ అంటారు. ఈజ్ ద వ్యాస్ డిఫరెన్స్ ఈ ట్యూబ్యూల్లోకి వస్తుంది. ఇది మనం ఓన్ చేసిన డయాగ్రామ్, ఇది దాని మిగతా డయాగ్రామ్స్ కి దీనికి డిఫరెన్స్ ఉంటుంది. ఓకే, ఇక్కడ నరిష్మెంట్ అయిన తర్వాత దట్ వాస్ టేకెన్ టు దిస్ ట్యూబ్యూల్. అర్థమైందా? అంటే సెమినిఫెరస్ ట్యూబ్యూల్స్ లో రిలీజ్ అయినటువంటి స్పర్మ్స్ ఎపిడైడిమిస్ లోకి వస్తాయి. ఎపిడైడిమిస్ ఫంక్షన్ ఏంటి? దట్ ఫంక్షన్ ఈజ్ టు నరిష్ ద స్పర్మ్ సెల్స్ ఆర్ టు మెచ్యూర్ ద స్పర్మ్ సెల్స్. స్పర్మ్ సెల్స్ ని ఇంకా మెచ్యురేషన్ నరిష్మెంట్ చేసిన తర్వాత, అప్పుడు ఆ నరిష్మెంట్ అయిన తర్వాత స్పర్మ్ సెల్స్ ని సెమినిఫెరస్ ట్యూబ్యూల్స్ లోకి పంపిస్తుంది. సారీ, వ్యాస్ డిఫరెన్స్ అంటారు. ఈ ట్యూబ్ ని వ్యాస్ డిఫరెన్స్ అంటారు. వ్యాస్ డిఫరెన్స్ లోకి పంపిస్తుంది. చూడండి, మొత్తం వ్యాస్ డిఫరెన్స్ లోకి వచ్చే ముందు అండ్ ఎజాకులేషన్ అవే ముందు స్పర్మ్స్ ఇక్కడ సెమినల్ ఫ్లూయిడ్ అని ఉంటుందండి. సెమినల్ ఫ్లూయిడ్ ఇక్కడ ఉన్న భాగాన్ని సెమినల్ వెసైకిల్ అంటారు. సెమినల్ వెసైకిల్, ఈ సెమినల్ వెసైకిల్ రిలీజ్ చేసేదే సెమినల్ ఫ్లూయిడ్. అర్థమైందా? ఇక్కడ ఒక డయాగ్రామ్ వేసిన చూసారా, ఈ భాగాన్ని సెమినల్ వెసైకిల్ అంటారు. ఈ సెమినల్ వెసైకిల్ రిలీజ్ చేసేటువంటి ఫ్లూయిడ్ సెమినల్ ఫ్లూయిడ్. ఇక్కడ నుంచి ఎపిడైడిమిస్ నుంచి వచ్చేటువంటి స్పర్మ్ ఈ సెమినల్ వెసైకిల్ నుంచి రిలీజ్ అయినటువంటి సెమినల్ ఫ్లూయిడ్ తో కలిసి ఇంకా కొంచెం స్పీడ్గా ఈ వ్యాస్ డిఫరెన్స్ కూడా ప్రయాణిస్తుంది. ఓకే, కిడ్నీస్ ఇస్ ద గాల్ బ్లాడర్. అవసరం లేదు మనకి ఇప్పుడు ఇక్కడ నుంచి ఉంది. ఓకే, ఇక్కడ చూడు, ఆ సెమినల్ ఫ్లూయిడ్ తో కలిసి స్పర్మ్ ఈ బ్యాచ్ డిఫరెన్స్ కున్న ప్రయాణించి ఇక్కడికి వస్తుందండి. ఇక్కడికి వచ్చినప్పుడు ఇక్కడ రెండు గ్రంథులు ఉంటాయండి. ప్రోస్ట్రేట్ గ్లాండ్స్ అంటారు. ప్రోస్ట్రేట్ గ్లాండ్స్, ఈ రెండు గ్లాండ్స్ ని ప్రోస్టేట్ గ్లాండ్స్ అంటారు. ఒకటి అటు ఒకటి ఇటు ఉంటుంది. ఓకే, ఈ భాగాన్ని యురెత్ర అంటారు. ఈ భాగాన్ని మొత్తం యురెత్ర అంటారు. ఓకే, ఫర్ ద యూరిన్ పర్పస్ అండ్ ఫర్ ద స్పర్మ్ కి కూడా ఒకటే ఎంట్రీ. అప్పుడు యూరిన్ యాక్చువల్గా ద టేస్ట్ ఆఫ్ ద యూరిన్ ఇస్ ఎసిటిక్ ఇన్ నేచర్. యూరిన్ ఇస్ ఎసిటిక్ ఇన్ నేచర్. ఓకే, అంటే ఈ యురెత్ర పార్ట్ అంతా, దిస్ ఇస్ ద పెనిస్. ఓకే, చూడండి ఒకసారి, యాక్చువల్గా ఈ కిడ్నీస్ నుంచి వచ్చేటటువంటి గాల్ బ్లాడర్లోకి వస్తుంది. గాల్ బ్లాడర్ నుంచి యూరిన్ ఎలా వస్తుంది? ఈ యురెత్ర ట్యూబ్ గుండా వస్తుంది, పెనిస్ ద్వారా బయట వస్తుంది. అంటే ఈ ఎసిటిక్ నేచర్ ఇది. ఓకే, యూరిన్ ఇస్ ఎసిడిక్ ఇన్ నేచర్.
కానీ స్పెర్మ్ ఎసిడిక్ నేచర్ కాదు. ఓకే, అందుకని ఇక్కడ బల్బ్ యురెత్రల్ అని ఇంకో గ్లాండ్ ఉంటుందండి. బల్బ్ యురెత్రల్ THRAL బల్బ్ యురెత్రల్ BULB URETHRAL బల్బ్ యురెత్రల్ లేదా దాన్నే కౌపర్స్ గ్లాండ్ అంటారు. కౌపర్స్ COWPERS కౌపర్స్ గ్లాండ్. చూడండి స్పెర్మ్ ఇలా ట్రావెల్ అవుతుందండి. ఇలా ట్రావెల్ అవుతూ ఇక్కడికి వచ్చేటప్పటికి ఈ పార్ట్ అంతా న్యూట్రలైజ్ అవ్వాలి. ఎందుకని యూరిన్ పాసేజ్ కదా యాక్చువల్గా, ఇది యూరిన్ పాసేజ్ కాబట్టి ఎసిడిక్ ఇన్ నేచర్లో ఉంటుంది, యాసిడ్ యాసిడ్ రూపంలో ఉంటుందండి. ఈ పార్ట్ అంతా న్యూట్రలైజ్ అవ్వాలి. ఈ పార్ట్ న్యూట్రలైజ్ చేసేది బల్బ్ యురెత్రల్. బల్బ్ యురెత్రల్ గ్లాండ్ ఫంక్షన్ ఈస్ టు న్యూట్రలైజ్ ద యురెత్రల్. యురెత్రా పార్ట్ ని న్యూట్రలైజ్ చేయటమే, ఎప్పుడు స్పెర్మ్ వచ్చే ముందు. అండ్ ద ప్రోస్టేట్ గ్లాండ్స్ చెప్పాను కదా ఇక్కడ, ఈ రెండు ప్రోస్టేట్ గ్లాండ్స్ యొక్క ఫంక్షన్ ఏంటంటే ఇక్కడ నుంచి వచ్చేటువంటి స్పెర్మ్స్ కి ఓవం వరకు ఎంటర్ అవ్వాలి, అంతే స్పీడ్ తో ఎంటర్ అవ్వాలి అంటే అండ్ స్పీడ్ ఉండాలి అండ్ మోటివేషన్ ఉండాలి. అండ్ ఈ స్పెర్మ్స్ కి ఎనర్జీని ప్రొవైడ్ చేయాలి. ప్రోస్టేట్ గ్లాండ్స్ గివ్స్ ద ఎనర్జీ అండ్ మోటివేషన్ టు ద స్పెర్మ్ సెల్స్. అది ఫంక్షన్. ప్రోస్టేట్ గ్లాండ్స్ యొక్క ఫంక్షన్ ఏంటి? టు గివ్స్ ద మోటివేషన్ అండ్ ఎనర్జీ టు ద స్పెర్మ్ సెల్స్ టు మూవ్ విత్ మచ్ స్పీడ్. అందుకని రెండు గ్లాండ్స్ ప్రోస్టేట్ గ్లాండ్స్ యొక్క ఫంక్షన్. అర్థమైందా? చూడండి టెస్టిస్ నుంచి రిలీజ్ చేసేటువంటి హార్మోన్స్ సెల్స్ కాస్త హెపటైటిస్ లోకి వస్తాయి. హెపటైటిస్ లో నరిష్మెంట్ అవుతుంది, అయిన తర్వాత ఇందులోకి వస్తుంది వ్యాస్ డిఫరెన్స్ లోకి. వ్యాస్ డిఫరెన్స్ లోకి వచ్చిన తర్వాత సెమినల్ వెసైకిల్ నుంచి ఉండేటువంటి ఫ్లూయిడ్ తో కలుస్తుంది. వెసైకిల్ ఫ్లూయిడ్ తో కలిసిన తర్వాత కొంచెం స్పీడ్ అందుకుంటుంది. ఆ స్పీడ్ తో ఇక్కడ వరకు వస్తుందండి. వచ్చిన తర్వాత ఈ యూరిన్ పార్ట్ ఏదైతే ఉందో పెనిస్ దగ్గర యూరిన్ పార్ట్ ని న్యూట్రలైజ్ చేయాలి. బల్బ్ యురెత్రల్ చేస్తుందండి ఆ పని. న్యూట్రలైజ్ చేసిన తర్వాతే స్పెర్మ్ పంపిస్తుంది బయటికి, ఇందులోకి పెనిస్ లోకి. పంపించినప్పుడు దానికి యొక్క వామం వరకు వెళ్ళాలి అంటే కొంచెం స్పీడ్ ఉండాలండి. ఆ స్పీడ్ ని కాస్త ప్రోస్టేట్ గ్లాండ్ ఇస్తుంది. దట్ ఈస్ ద ఫంక్షన్ ఆఫ్ ద మేల్ రిప్రొడక్టివ్ సిస్టమ్. నెక్స్ట్ వన్ ఇస్ ద, అర్థమైందా? నెక్స్ట్ ఇస్ ద ఫీమేల్ రిప్రొడక్టివ్ సిస్టమ్. ఫీమేల్ రిప్రొడక్టివ్ సిస్టమ్ ఫీమేల్ రిప్రొడక్టివ్ సిస్టమ్ ని ద స్టడీ ఆఫ్ ఫీమేల్ రిప్రొడక్టివ్ సిస్టమ్ ఇస్ కాల్డ్ యాజ్ గైనకాలజీ. ఓకే, ఇప్పుడు ఓవరీస్ రిలీజ్ చేసేటువంటి హార్మోన్ దట్ ఈస్ ద ఈస్ట్రోజన్ టూ పేర్స్, వన్ పేర్ ఆఫ్ ఓవరీస్ ఉంటాయండి. డయాగ్రామ్ వేస్తాను నేను ఇప్పుడు. ఆ వన్ పేర్ ఆఫ్ ఓవరీస్ రిలీజ్ చేసేటువంటి హార్మోన్ ఇదే ఈస్ట్రోజన్.
estrogen is the principal, the principal estrogen is the beta estradiol. Beta estradiol. Estrogen. Estrogen is functionality secondary sexual characteristics in females. That stimulates the secondary sexual characteristics in females. And high pitch voice, hair in the inner parts, ilanti vanni. Estrogen is for the stimulation of secondary sexual characteristics. Akkada testosterone is for the stimulation of secondary sexual characteristics. Adhe gurtu pettukovandi. Ikkada akkada testosterone, ikkada estrogen aa place lo. Okay. ఇప్పుడు ఫంక్షనింగ్ చూడండి ఒకసారి. పేర్ ఆఫ్ ఓవరీస్ అండి, ఇక్కడ ఒకటి ఇక్కడ ఒకటి ఉంటుంది. దిస్ ఓవరీస్ వాస్ అటాచ్డ్ టు ద ఫాలోపియన్ ట్యూబ్. ఓకే, పేర్ ఆఫ్ ఓవరీస్ ఇస్ ద ఓవరీ. ఇదొక ఓవరీ. ఓకే, ఇది ఫాలోపియన్ ట్యూబ్. ఇస్ ద యూటరస్ గర్భాశయం. ఇస్ ద సెర్విక్స్ రీజియన్, సెర్విక్స్ రీజియన్. అండ్ ఇస్ ద వెజినా. ఓకే చూడండి, ఎగ్, దట్ ఈస్ ద సెక్స్ సెల్ ఆఫ్ ద ఫీమేల్ ఆర్ ద గొనాడ్స్ ఆఫ్ ద ఫీమేల్. ఎగ్ వాస్ ప్రొడ్యూస్డ్ ఇన్ ద ఓవరీస్. ఇక్కడ ఎగ్ ప్రొడ్యూస్ అవుద్ది, ఇక్కడ ఎగ్ ప్రొడ్యూస్ అవుద్ది. టూ ఓవరీస్ రెండు చోట్ల ఎగ్స్ ప్రొడ్యూస్ అవుతాయండి. ఓకే చూడండి, ఎగ్ వాస్ ప్రొడ్యూస్డ్ ఇన్ ద ఓవరీస్. ఓకే, వీటిని గ్రాఫియన్ ఫాలిక్యూల్స్ అంటారు. గ్రాఫియన్ ఫాలిక్యూల్స్, గ్రాఫియన్ ఫాలిక్యూల్స్. తిన్న థ్రెడ్ లైక్ స్ట్రక్చర్స్ తో ఉంటుంది, బ్లడ్ సప్లై కానీ థ్రెడ్ లైక్ స్ట్రక్చర్స్ తో ఉన్నట్టు ఉంటుంది. అందులో ఓవరీ తయారవుతుంది. అలా తయారైనటువంటి ఎగ్ కాస్త ఈ ఫాలోపియన్ ట్యూబ్ లోకి వస్తుందండి. ఎగ్ కమ్స్ ఇన్ టు ద ఫాలోపియన్ ట్యూబ్ విచ్ వాస్ మేడ్ ఇన్ ద ఓవరీ. దిస్ ప్రాసెస్ ద రిలీజ్ ఆఫ్ ద ఎగ్ ఫ్రమ్ ద ఓవరీ ఇన్ టు ద ఫాలోపియన్ ట్యూబ్ is called ovulation. ఈ ప్రాసెస్ ని ఓవులేషన్ అంటారు. ఓవియు, ఓవియుఎల్ఏటిఐఓఎన్, ఓవులేషన్. ఈ ఓవరీస్ లో తయారైనటువంటి ఎగ్ కాస్త ఈ బయటకు వస్తుందండి ఫాలోపియన్ ట్యూబ్ లోకి, దాన్ని ఓవులేషన్ అంటారు. ఈ ఓవులేషన్ వాస్ స్టిమ్యులేటెడ్ బై ఏ హార్మోన్, దట్ ఈస్ ద గొనాడోట్రోఫిన్. గొనాడోట్రోఫిన్ అండి, విచ్ వాస్ రిలీజ్డ్ ఇన్ ద పిట్యూటరీ గ్లాండ్. పిట్యూటరీ గ్లాండ్ లో రిలీజ్ అయినటువంటి హార్మోన్ కాస్త ఇక్కడ ఉండేటువంటి ఎగ్ని స్టిమ్యులేట్ చేస్తుంది. అర్థమైందా మీకు నేను చెప్పాను? వాటిని ట్రోఫిన్స్ అంటారు. ఎందుకు అన్నారు ట్రోఫిన్స్ అని? పిట్యూటరీ గ్లాండ్ వల్ల, అది గొనాడోట్రోఫిన్ వల్ల. పిట్యూటరీ గ్లాండ్ లో ఉండేటువంటి యాంటీరియర్ లోబ్లో ఉండేటువంటి హార్మోన్ ఏంటి? గొనాడోట్రోఫిన్. ఆ గొనాడోట్రోఫిన్ కాస్త ఓవరీని స్టిమ్యులేట్ చేస్తుంది. ఓవరీస్ అండ్ ఎండోక్రైన్ గ్లాండ్, అవునా కదా? ఓవరీస్ అండ్ ఎండోక్రైన్ గ్లాండ్. ఎందుకు? ఈస్ట్రోజన్ అన్న హార్మోన్ రిలీజ్ చేస్తుంది కాబట్టి. ఓకే, ఈ ఎండోక్రైన్ గ్లాండ్ని స్టిమ్యులేట్ చేస్తుంది. ఆ స్టిమ్యులేట్ చేయటం వల్ల ఓవులేషన్ జరిగింది. ఓవులేషన్ అంటే ఎగ్, ఈ గ్రాఫియన్ ఫాలిక్యూల్స్ లో ఉండేటువంటి ఎగ్ కాస్త ఫాలోపియన్ ట్యూబ్ లోకి రావటమే, దాన్నే ఓవులేషన్ అంటారు. గొనాడోట్రోఫిన్, గొనాడోట్రోఫిన్ విచ్ రిలీజ్డ్ ఇన్ ద యాంటీరియర్ లోబ్ ఆఫ్ పిట్యూటరీ గ్లాండ్ స్టిమ్యులేట్స్ ఫర్ ఓవులేషన్.
అంతే కదా. స్టిమ్యులేట్స్ ఫర్ ఓవులేషన్, అదే స్టిమ్యులేట్ చేసింది. ఆ విధంగా ఎగ్ బయటకు వస్తుందండి. ఎగ్ బయటకు వచ్చి ఇక్కడ రెడీగా ఉంటుంది ఫర్ ద ఫెర్టిలైజేషన్. ఓకే, ఎప్పుడైతే ఓవులేషన్ జరిగిందో, అంటే ఎప్పుడైతే ఎగ్గులా బయటకు వచ్చిందో, ప్రొజెస్టిరాన్ అన్న హార్మోన్ రిలీజ్ అవుతుందండి. అంటే యాక్చువల్గా ఇలా ఓవులేషన్ ఇలా బయటకి, అంటే ఓవులేషన్ అంటే ఏంటి, ఈ ఎగ్ బయటకు రావటం అంతే కదా. ఎగ్ ఎప్పుడైతే ఫాలోపియన్ ట్యూబ్ లో బయటపడిందో, ఈ పార్ట్ అయితే ఉందో గ్రాఫియన్ ఫాలికల్స్ కదా, రప్చర్కి లోన్ అవుతుందండి. అది రప్చర్ అయిన వల్లనే ఎగ్ బయటకు వస్తుంది. అది రప్చర్ ఎప్పుడైతే రప్చర్ అయిందో, దట్ రిక్వైర్స్ రిచ్ బ్లడ్ సప్లై. ఒకసారి ఎక్కువ బ్లడ్ సప్లైని తీసుకుంటుంది. తీసుకోవడం వల్ల ఈ పార్ట్ అంతా బ్లడ్ సప్లై చేత ఉంటుందండి, ఈ భాగం అంతా, అంటే ఎగ్ బయటకు వచ్చినప్పుడు. ఓకే, ఎందుకంటే ఈ గ్రాఫియన్ ఫాలిక్యూల్స్ అనేవి రప్చర్ అవడం ద్వారా ఎగ్ బయటకు వచ్చింది. అప్పుడు ఈ రప్చర్ని, ఈ రప్చర్ ఇంకా ఎక్కువ బ్లడ్ సప్లైని రిసీవ్ చేసుకుంటుంది. అప్పుడు చేసుకొని ఇది ఒక టెంపరీ ఎండోక్లైన్ గ్లాండ్ కింద కన్వర్ట్ అవుతుంది. ఈ రప్చర్డ్ ఫాలిక్యూల్ వాస్ కన్వర్టెడ్ ఇంటూ టెంపరీ ఎండోక్రైన్ గ్లాండ్. ఒక టెంపరీ ఎండోక్రైన్ గ్లాండ్ కింద కన్వర్ట్, పర్మనెంట్ కాదు, టెంపరీగా టెంపరీ ఎండోక్రైన్ గ్లాండ్ కింద కన్వర్ట్ అవుతుంది. ఆ టెంపరీ ఎండోక్రైన్ గ్లాండ్ నే కార్పస్ లూటియం అంటారు. ఆ టెంపరీ ఎండోక్రైన్ గ్లాండ్ ని కార్పస్ లూటియం అంటారు. ఆ కార్పస్ లూటియం రిలీజ్ చేసేటువంటి హార్మోనే ప్రొజెస్టిరాన్. ప్రొజెస్టిరాన్ అంటే ఓవులేషన్ జరిగిన తర్వాత, ఎగ్ బయటకు వచ్చిన తర్వాత, దిస్ ఏరియా రిక్వైర్స్ ద రిచ్ బ్లడ్ సప్లై. ఇది రప్చర్ అవడం వల్ల వచ్చింది కాబట్టి, ఆ తర్వాత ఇది వెంటనే ఒక టెంపరీ ఎండోక్రైన్ గ్లాండ్ కింద కన్వర్ట్ అవుతుంది. ఆ టెంపరీ ఎండోక్రైన్ గ్లాండ్ నే కార్పస్ లూటియం అంటారు. ఎప్పుడైతే ఎండోక్రైన్ గ్లాండ్ కింద కన్వర్ట్ అయిందో, అది ఒక హార్మోన్ రిలీజ్ చేస్తుంది. అది రిలీజ్ చేసేటువంటి హార్మోనే ప్రొజెస్టిరాన్. చూడండి, ఇప్పుడు ఫెర్టిలైజేషన్ అంటే సెక్షువల్ ఇంటర్కోర్స్ జరిగినా జరగకపోయినా, ఈ 24 గంటలు 24 అవర్స్ ఇస్ ద లైఫ్ స్పాన్ ఆఫ్ ద ఎగ్. ఓకే, ఈ ఎగ్ ఎంతవరకు అయితే బ్రతుకున్నా అంటే దట్ ఈస్ ద 24 అవర్స్. 24 అవర్స్ వరకు కూడా కంటిన్యూస్ గా ప్రొజెస్టిరాన్ అనేది రిలీజ్ అవుతుంది. ఓకే, ఈ 24 అవర్స్ వరకు కూడా. ఓకే, ఒకవేళ ఫెర్టిలైజేషన్ అవ్వలేదు అనుకుందాం, అంటే సెక్షువల్ ఇంటర్కోర్స్ జరగలేదు అనుకుందాం, అప్పుడు ఏమవుద్ది, ఈ 24 అవర్స్ అయిన తర్వాత అది లైఫ్ స్పాన్ అయిపోద్ది, ఎగ్ చనిపోద్ది. ఓకే, అప్పుడు ఇంక దీని గొడవ ఉండదు, ఇంకా ప్రొజెస్టిరాన్ ఆగిపోద్ది, మళ్ళీ నెక్స్ట్ సైకిల్కి, మంత్లీ సైకిల్కి మళ్ళీ స్టార్ట్ అయిపోద్ది. ఓకే, ఒకవేళ ఫెర్టిలైజేషన్ జరిగింది అనుకుందాం, ఓకే, అంటే సెక్షువల్ ఇంటర్కోర్స్ జరిగింది, ఫెర్టిలైజేషన్ జరిగింది బిట్వీన్ ద ఓవమ్ అండ్ ద స్పెర్మ్. ఓకే, సెక్షువల్ ఇంటర్కోర్స్ జరగడం వల్ల ఫెర్టిలైజేషన్ అయ్యింది, జైగోట్ కింద ఫామ్ అయిపోయింది అంతే. అప్పుడు ఈ ప్రొజెస్టిరాన్ 9 మంత్స్ రిలీజ్ అవుతుంది ఇంకా కంటిన్యూస్ గా. ఓకే, ప్రొజెస్టిరాన్ వాస్, ఇఫ్ ఫెర్టిలైజేషన్ వాస్ అకర్డ్, ప్రొజెస్టిరాన్ విల్ కంటిన్యూస్లీ రిలీజ్ అప్ టు 9 మంత్స్. బిడ్డ పుట్టేంత వరకు కూడా ప్రొజెస్టిరాన్ రిలీజ్ అవుతూనే ఉంటుంది. ఓకే, ఇప్పుడు ఈ ఇలా రిలీజ్ అయినటువంటి ప్రొజెస్టిరాన్, ఆల్రెడీ ఈస్ట్రోజన్ కూడా ఉంది కదండి, ఈస్ట్రోజన్, ఈ రెండు కలిపి ఎండోమెట్రియం లేయర్స్ ని ఇలా ఫామ్ చేస్తూ ఉంటాయి దీని చుట్టూరు, ఫెర్టిలైజేషన్ జరగకముందు. ఒకవేళ ఫెర్టిలైజేషన్ జరిగింది అనుకుందాం, జరిగినప్పుడు ఇక్కడ జైగోట్ ఫామ్ అవుద్దండి. ఆ జైగోట్ కాస్త ఎంబ్రియో కింద కన్వర్ట్ అవుద్ది. తర్వాత ఆ ఎంబ్రియో చుట్టూరు, అంటే పిండం చుట్టూరు కూడా లేయర్స్ కింద ఫామ్ చేస్తుందండి. ఈ రెండు ఎక్స్ట్రా ఎంబ్రియోనిక్ మెంబ్రైన్స్ అంటారు వీటిల్నే. ఇలా పిండం చుట్టూరు కూడా లేయర్స్ కింద ఫామ్ అవుతూ ఉంటాయి.
ఆ జైగోట్ కాస్త ఎంబ్రియో కింద కన్వర్ట్ అయిపోద్ది, ఆ ఎంబ్రియో చుట్టూరు లేయర్స్ కింద ఫామ్ అవుతూ ఉంటాయి. దట్ ఈస్ ఎక్స్ట్రా ఎంబ్రియోనిక్ మెంబ్రేన్స్ బికాస్ ఆఫ్ ద ప్రొజెస్టిరోన్ అండ్ ద ఈస్ట్రోజన్, ఆ రెండు కలిపి చేస్తాయి. ఓకే, చేసిన తర్వాత కొన్నాళ్ళకి ఏం చేస్తాయంటే, ఇక్కడ ఏవైతే ఎంబ్రియోనిక్ మెంబ్రేన్స్ ఉన్నాయో అవి కాస్త ఈ యుటరస్ గర్భాశయంలో చొచ్చుకుపోతాయండి. అలా చొచ్చుకుపోవడం వల్ల మదర్స్ బ్లడ్ తో పాటు కాంబినేషన్ జరుగుతుంది. ఓకే, విత్ ద మదర్స్ బ్లడ్ ద ఇన్హెరిటెన్స్ దట్ ఈస్ ద సిబ్లింగ్స్ బ్లడ్ విల్ బి దేర్. ఈ విధంగా వీటితో గర్భాశయంతో కాంటాక్ట్ పెంచుకుంటాయండి. ఓకే, ఆ ఎంబ్రియోనిక్ మెంబ్రేన్స్ అన్ని కూడా కలిపి విత్ ద మదర్స్ బ్లడ్ ఇట్ విల్ బి కాంటాక్టెడ్. అక్కడ ప్లెజెంటా అన్న లేయర్ ఫామ్ అవుతూ ఉంటుంది, ప్లెజెంటా ఈ చుట్టూరు అలాగ. ఇలాగ 9 మంత్స్ కంటిన్యూ అవుద్ది. ద 9th మంత్ దట్ ఈస్ ద ఈ ప్రొజెస్టిరోన్ హార్మోన్ ఉంది కదా, ఒకసారి చూద్దాం ప్రొజెస్టిరోన్ గురించి. ఈ 9 మంత్స్ ఉన్నప్పుడు అంటే ఫెర్టిలైజేషన్ జరిగింది కాబట్టి 9 మంత్స్ ప్రొజెస్టిరోన్ రిలీజ్ అవుద్ది. ఈ 9 మంత్స్ కూడా ఇందులో ఉండేటువంటి మూవ్మెంట్స్ గర్భాశయంలో ద యుటరస్ మూవ్మెంట్స్ విల్ బి కంట్రోల్ బై ద ప్రొజెస్టిరోన్. స్మూత్ మజిల్స్ కదా ఇవి, ఆ స్మూత్ మజిల్స్ యొక్క మూవ్మెంట్స్ ని కంట్రోల్ చేస్తుంటుంది. అది ఒక ఫస్ట్ ఫంక్షన్ ఆఫ్ ద ప్రొజెస్టిరోన్. ప్రొజెస్టిరోన్ ఫంక్షన్స్ నోట్ చేసుకోండి. ఇట్ ఇన్హిబిట్స్ ద మూమెంట్స్ ఆఫ్ ద యుటరస్. మూమెంట్స్ అంటే ఏంటి, రిలాక్సేషన్ అండ్ ద కాంట్రాక్షన్. ఇట్ ఇన్హిబిట్స్ ద మూమెంట్స్ ఆఫ్ ద యుటరస్, అది ఫస్ట్ ఫంక్షన్. 9 మంత్స్ గర్భాశయంలో ఉండేటువంటి మూమెంట్స్ అదే కంట్రోల్ చేస్తుంది. అలాగే అనదర్ ఫంక్షన్ ఈస్ ఫర్దర్ ఓవులేషన్ జరగకుండా చూస్తుందండి. 9 నెలల్లో కూడా ఫెర్టిలైజేషన్ స్టార్ట్ అయిపోయింది కదా, మళ్ళీ ఓవులేషన్ జరగకూడదు. ఓవులేషన్ అంటే ఏంటి, మళ్ళీ ఎగ్ రిలీజ్ అవ్వకూడదు, మళ్ళీ మెన్సెస్ రాదు. ఓకే, అంటే ఫర్దర్ ఓవులేషన్ జరగకుండా చూస్తుందండి 9 మంత్స్ కూడా ఫెర్టిలైజేషన్ జరిగిన తర్వాత. మళ్ళీ మెన్సెస్ రాలేదు అంటే అర్థం బికాస్ ఆఫ్ ద ప్రొజెస్టిరోన్. ఇట్ ప్రివెంట్స్ ద ఫర్దర్ ఓవులేషన్ అస్ సెకండ్ ఫంక్షన్. అండ్ ద థర్డ్ ఫంక్షన్ ఇస్ ఇట్ స్టిమ్యులేట్స్ ద మిల్క్ ఇన్ ద మెమరీ గ్లాండ్స్. ఇట్ స్టిమ్యులేట్స్ ద మిల్క్ ఇన్ ద మెమరీ గ్లాండ్స్. పాలు ఉత్పత్తి అవడానికి తోడ్పడతాయి ప్రొజెస్టిరోన్. ఈ ప్రెగ్నెన్సీ టైంలో రిలీజ్ అవుతుంది. అలాగే అసలు మామూలుగా కూడా 24 అవర్స్ రిలీజ్ అవుద్ది మామూలుగా అయితే. ఓకే, ప్రెగ్నెన్సీ స్టార్ట్ అయింది అనుకోండి, మొత్తం కంటిన్యూస్గా 9 మంత్స్ ఉంటుంది. అలాగే 9 మంత్స్ కూడా ఇట్ రెగ్యులేట్స్ అండ్ కంట్రోల్స్ ద యుటరస్ అండ్ స్మూత్ మూమెంట్స్ని కంట్రోల్ చేయడం, ఫర్దర్ ఓవులేషన్ రాకుండా చూడటం, అలా మెమరీ గ్లాండ్స్ డెవలప్ చేయడం ఉండటం వల్ల ఈ ప్రొజెస్టిరోన్ ని ప్రెగ్నెన్సీ హార్మోన్ అంటారు. బికాస్ ఆఫ్ దిస్ వన్ ఇట్ ఇస్ కాల్డ్ యాజ్ ద ప్రెగ్నెన్సీ హార్మోన్. ప్రొజెస్టిరోన్ ఇస్ కాల్డ్ యాజ్ ద ప్రెగ్నెన్సీ హార్మోన్. నెక్స్ట్ 9 మంత్స్ అయిన తర్వాత దట్ ఈస్ ఆక్సిటోసిన్ విచ్ వాజ్ రిలీజ్డ్ ఇన్ ద పిట్యూటరీ గ్లాండ్. ఆ ఆక్సిటోసిన్ అన్న హార్మోన్ మళ్ళీ ఈ ఓవరీస్ నుంచి రిలీజ్ అయినటువంటి రిలాక్సింగ్ హార్మోన్స్. ఆక్సిటోసిన్ అన్న హార్మోన్, రిలాక్సింగ్ హార్మోన్స్ రెండు కలిపి ఈ సెర్విక్స్ రీజన్ ని బెడ్ బయటకు రావడానికి ఉపయోగపడుతూ ఉంటుంది అండి. అంటే ఫర్ ద ఎక్స్పాన్షన్ ఆఫ్ ద సెర్విక్స్ రీజన్. ఓకే, బికాస్ ఆఫ్ ద ఆక్సిటోసిన్ హార్మోన్ అండ్ ద రిలాక్సింగ్ హార్మోన్. ఆక్సిటోసిన్ హార్మోన్ ఏమో పిట్యూటరీ గ్లాండ్ నుంచి వస్తుంది, రిలాక్సింగ్ హార్మోన్ ఏమో ఫ్రమ్ ద ఓవరీస్.
ఆ విధంగా బిడ్డ బయటకు వస్తాడు. ద ఎక్స్ప్రెషన్ ఆఫ్ ద బేబీ ఫ్రమ్ ద వెజీనా దట్ ఈస్ కాల్డ్ ద కస్టురిషన్ PASTIRITION కస్టురిషన్ PASTIRITION కస్టురిషన్ ఎక్స్ప్రెషన్ ఆఫ్ ద బేబీ ఫ్రమ్ ద వెజీనా. ఇస్ ద ఫీమేల్ రిప్రొడక్టివ్ సిస్టమ్. అర్థమైందా? నెక్స్ట్ ద రెస్పిరేటరీ సిస్టమ్ అని పెట్టుకోండి. రెస్పిరేటరీ సిస్టమ్ అండ్ సర్క్యులేటరీ సిస్టమ్. ఒకసారి ఉండండి. టెర్మినాలజీ నోట్ చేసుకోండి. నాస్ట్రిల్స్ నాస్ట్రిల్స్ నాసికా రంధ్రాలు నాస్ట్రిల్స్ నాసికా రంధ్రాలు నాసల్ క్యావిటీ నాసల్ క్యావిటీ నాసికా కుహరం నాసికా కుహరం నాసికా కుహరం ఫారింగ్స్ ఫారింగ్స్ గ్రసని లారింగ్స్ స్వరపేటిక ట్రేకియా వాయునాళం అండ్ బ్రాంకస్ శ్వాసనాళాలు శ్వాసనాళాలు అండ్ బ్రాంకియోలస్ బ్రాంకియోలస్ శ్వాసనాళికలు అల్వియోలస్ అల్వియోలస్ వాయు కోశ గోనాలు ధోనులు వాయు కోశ గోనులు బ్లడ్ అంటే రక్తం అదల చేస్తుంది. తెలుగు మీడియం వాళ్ళే నోట్ చేసుకోండి, మిగతా వాళ్ళు అవసరం లేదు. అయిపోయిందా? అయిపోయిందా? ఓకే.
చూడండి రెస్పిరేటరీ సిస్టమ్ కి సర్క్యులేటరీ సిస్టమ్ కి ఒక సిమిలారిటీ ఉందండి రెండింటికి. ఎందుకంటే రెండు కూడా లింక్ అయినవే, ఒకదాంతో ఒకటి లింక్ అయినవే, రెండు కలిపి చదువుకోవాలి. అసలు ఇప్పుడు విడివిడిగా చెప్తారు మనకి, అదే అలవాటు అయిపోయింది ఇంకా. ఓకే, యాక్చువల్గా ఏంటంటే రెండింటి ఫంక్షన్ కూడా ఒకదానిలో ఒక లింక్ అయి ఉన్నది. విడిగా చదువుకోకూడదు, రెండు కలిపి చదవడమే. అంటే అవి ఫంక్షన్స్ రెండు కలిపి చేస్తున్నాయి, మనం దాన్ని వినకూడదు అంతే తేడా. ఓకే, నేను కలిపి చెప్తాను ఒకసారి చూడండి. నాస్ట్రిల్స్ అండి, అంటే ఇవి ఎక్స్టర్నల్ నాస్ట్రిల్స్ అండి, రెండు రంధ్రాలు. ఓకే, అండ్ ద నాసల్ క్యావిటీ, ఇది ద నాసల్ క్యావిటీ, ఈ ముక్కు భాగం లోనికి. ఓకే, నాస్ట్రిల్స్, నాసల్ క్యావిటీ, రెండు ఎక్స్టర్నల్ నాస్ట్రిల్స్ అంటారు. ఈ లోన ఉన్నాయి కూడా ఇంటర్నల్ నాస్ట్రిల్స్ అని ఉంటాయి. ఓకే, తర్వాత ఉండే భాగం నాసల్ క్యావిటీ. డయాగ్రామ్ అంత కరెక్ట్ గా ఉండదు, కొంచెం అడ్జస్ట్ అవ్వండి. తర్వాత దిస్ పార్ట్ ఇస్ కాల్డ్ ద ఫారింగ్స్. ఫారింగ్స్ ఓకే, అక్కడ నుంచి ఇంకా కొంచెం లోన్ వస్తుంది. ఓకే, దిస్ పార్ట్ దట్ ఇస్ ద, ఇది గ్లాటిస్ అంటారు. గ్లాటిస్ దీనిపైన ఉండేటువంటి మూతలాగా ఉంటుందండి, దట్ ఇస్ ఎపిగ్లాటిస్ అంటారు. ఎపిగ్లాటిస్ ఓకే. నెక్స్ట్ దిస్ పార్ట్, దిస్ పార్ట్ ఇస్ కాల్డ్ ద ట్రేకియా. ఓకే, నెక్స్ట్ ఈ ట్రేకియా కాస్త ఇలా రెండు భాగాలకు విడిపోతుంది. ఓకే, అండ్ ఇది కాస్త తర్వాత ఉండి కొద్ది బ్రాంచెస్ కింద విడిపోతుందండి. ఓకే, ఇక్కడ కూడా అంతే సేమ్. అలా ఓకే, అంటే ఈ భాగాన్ని ఇలా మనం లంగ్స్ అంటాం. ఈ భాగాన్ని లంగ్స్, టూ పేర్స్ ఆఫ్ లంగ్స్. ఎక్స్టర్నల్ నాస్ట్రిల్స్, దాని తర్వాత వచ్చేటువంటి నాసల్ క్యావిటీ, నాసల్ క్యావిటీ, నాస్ట్రిల్స్, నాసల్ క్యావిటీ, దాని తర్వాత దట్ గివ్స్ ప్లేస్ టు ఫారింగ్స్, ఫారింగ్స్ తర్వాత ఎపిగ్లాటిస్, ఎపిగ్లాటిస్ గ్లాటిస్, దాని తర్వాత లారింగ్స్, సారీ లారింగ్స్, LARYNX లారింగ్స్, అండ్ ట్రేకియా, ట్రేకియా తర్వాత బ్రాంకై, దిస్ పార్ట్, ఈ పార్ట్ బ్రాంకై అంటారు. బ్రాంకై, అండ్ ఆ బ్రాంకై కాస్త ఇంక ఉండి కొద్ది మైన్యూట్ పార్ట్స్ కింద వెళ్ళిందండి, దట్ ఇస్ ద బ్రాంకియోలస్. ఇవి బ్రాంకియోలస్ కింద ఇంకా ఫర్దర్ గా డివైడ్ అయింది బ్రాంకియోలస్ కింద. ఓకే, ఈ బ్రాంకియోలస్ కాస్త ఇంకా ఫర్దర్ గా డివైడ్ అయ్యి దట్ గివ్స్ రైజ్ టు ఆల్వియోలై. ఆల్వియోలై అంటే ఇలా సంచుల్లా ఉంటాయండి, ఇలాగా ఇలాగా ఇలా ఉండి ఇలా ఉంటాయండి ఆల్వియోలై. అంటే లాస్ట్ కి అలా డివైడ్ అయింది ఆల్వియోలై. ఆల్వియోలై అంటే ఇది, అలాంటివి నెంబర్ ఆఫ్ ఆల్వియోలైస్ ఉంటాయి. నెంబర్ ఆఫ్ ఆల్వియోలస్ ఆర్ అటాచ్ టు ద బ్రాంకియోలస్. బ్రాంకియోలస్ ఇస్ గివ్స్ రైజ్ టు బ్రాంకై. చూడండి, ఇక్కడ లంగ్స్ రెండు భాగాలుగా, అంటే రెండు బ్రాంకైస్ కింద డివైడ్ అయిపోయింది. ఆ బ్రాంకైస్ కాస్త ఫర్దర్ గా బ్రాంకియోలస్ కింద డివైడ్ అయింది. ఆ బ్రాంకియోలస్ కాస్త ఆల్వియోలైస్, గివ్స్ రైజ్ టు ఆల్వియోలైస్. ఆల్వియోలై, ఆల్వియోలై అంటే సింగులర్, ఆల్వియోలస్ అంటే సింగులర్, ఆల్వియోలై అంటే ప్లూరల్.
Okay, respiration manaku telusu nostrils vara teeskuntamandi, oxygen teeskuntam. Oxygen gas natural cavity ki velthundi. Eppudaithe ee bhagana datindo, this part, that with the hairs okati and moist nature tho untundi loona bhagam antano. Enduku ante, okati kaaranam enante moist gaani dust particles emana unte filter cheyadaniki. That hair was in the nasal cavity is to filter the dust particles. అదొకటి ఆ మాయిస్ట్ కొంచెం తడిగా ఉంటుంది. ఎందుకు అంటే మన బాడీ టెంపరేచర్ తో ఎక్స్టర్నల్ ఎయిర్ ని మన బాడీ టెంపరేచర్ ని ఈక్వల్ గా చేస్తుంది. అందుకని కొంచెం మాయిస్ట్ గా ఉంటుంది అండి. ఇప్పుడు వేసవికాలం తీసుకున్నారనుకో, వేడి గాలులు వస్తూ ఉంటాయి. ఓకే, ఆ టైంలో ఏంటంటే ఈ లోన ఉండేటువంటి మాయిశ్చర్ ఆ బయట ఉండేటువంటి వేడి గాలిని మన బాడీ టెంపరేచర్ కి అడ్జస్ట్ చేస్తుంది. అవి నేసల్ క్యావిటీ యొక్క ఉపయోగం. ఎక్స్టర్నల్ నాస్టల్స్ అన్నది మామూలుగా బయటకు ఉంటాయి. నేషనల్ క్యావిటీలో ఉండేటువంటి హెయిర్ మాయిశ్చర్ టైప్ ఆఫ్ సబ్స్టెన్స్. ఓకే, మాయిశ్చర్ కొంచెం ఎలా ఉంటుంది, కొంచెం వెట్ నేచర్ లో ఉంది. ఎందుకంటే బయట ఉండేటువంటి ఎయిర్ ని మన బాడీ టెంపరేచర్ తో ఈక్వల్ చేస్తుంది. ఆ టెంపరేచర్ చేసి లోనకు పంపిస్తుంది. పంపించినప్పుడు ఇలా ఫారెన్స్ వరకు వస్తుందండి. చూడండి, ఫారెన్స్ ఇస్ ద కామన్ పాసేజ్ ఫర్ ద ఎయిర్ అండ్ ఫర్ ద ఫుడ్. అక్కడ ఫంక్షన్స్ నోట్ చేసుకోండి. ఒక్కో దానికి ఫారెన్స్ ఇస్ ద కామన్ పాసేజ్ ఫర్ ఎయిర్ అండ్ ఫుడ్. అంటే మనం గాలి పీల్చుకోవడం ద్వారా ఆ గాలి ఫారెన్స్ ద్వారా వస్తుంది, అలాగే మనం తిన్న ఫుడ్ కూడా ఫారెన్స్ ద్వారా వెళ్తుంది. అంటే ఇక్కడ వరకు కామన్ పాసేజే, ఫుడ్ అలాగే వెళ్తుంది, ఎయిర్ అలాగే వస్తుంది. అండ్ ఇక్కడికి వచ్చిన తర్వాత, ఈ భాగానికి వచ్చిన తర్వాత దిస్ పార్ట్ అంటే ఇది గ్లాటిస్ పార్ట్, దాని మీద ఒక కప్ లాగా ఉంటుంది అన్న మూతలాగా, దట్ ఈస్ ద ఎపిగ్లాటిస్ కవరింగ్ అంతే. ఓకే, ఈ భాగం దాటిన తర్వాత దట్ పార్ట్ ఇస్ కాల్డ్ లారింగ్స్. అది చూసారా, ఇప్పుడు ఇక్కడ కప్లా ఎందుకు ఉందంటే ఈ పక్కన ఉన్న భాగం చూడండి ఒకసారి. ఈ పక్కన ఇంకో డయాగ్రామ్ వేసి వచ్చున్నది, దట్ ఈస్ ద ఈసోఫాగస్. ఆ ఈసోఫాగస్ డైజెస్టివ్ సిస్టమ్ సంబంధించింది, దానికి దీనికి సంబంధం లేదు, ఆ సిస్టమ్కి ఈ సిస్టమ్కి. దీని పక్కనే ఉంటుంది, అంటే ఫుడ్ అందులో, అంటే ఇప్పుడు మనం భోజనం చేసినప్పుడు ఈ ఫుడ్ ఎలా ఉంటుందండి, యాక్చువల్గా ఎలా ఉంటుంది కామన్ పాసేజ్ కింద, ఈ ఫుడ్ ఇందులో పడకుండా ఉండడానికి ఈ కప్ అనేది ఉపయోగపడుతుంది. అంటే ఎపిగ్లాటిస్ ఈజ్ టు ప్రివెంట్ ద సాలిడ్ పార్టికల్స్ ఇన్ టు ద ట్రేకియా, ట్రేకియాలోకి సాలిడ్ పార్టికల్స్ రాకుండా కాపాడుతుంది. ఇట్ ప్రివెంట్స్ ద సాలిడ్ పార్టికల్స్ ఆర్ ద ఫ్లూయిడ్స్, ఏదైనా కూల్ డ్రింక్ తాగా అనుకో ఇందులోకి వెళ్ళకుండా, అప్పుడు ఎపిగ్లాటిస్ మూత వేస్తుంది. అర్థమైందా? అప్పుడు ఈసోఫాగస్ నుంచి వెళ్తుంది. అది వెళ్లాల్సిన పాత్ర ఏంటి, మనం తిన్న భోజనం ఈసోఫాగస్ ద్వారా వెళ్ళాలి. ఐదర్ ఫ్రమ్ సాలిడ్స్ అయినా లిక్విడ్స్ అయినా ఈసోఫాగస్ ద్వారా వెళ్ళి అలా డైజెస్టివ్ సిస్టమ్ లో కలిసిపోద్ది, అది వేరేది. ఓకే, ఈ పార్ట్లోకి రాకూడదు. మరి ఎక్కడి వరకు కామన్ పాసేజ్ కదా, మరి ఈ పార్ట్లోకి రాకూడదు. అప్పుడు ఈ ఎపిగ్లాటిస్ ఉపయోగపడుతుంది, అప్పుడు డోర్ క్లోజ్ అవుద్ది, మళ్ళీ గాలి పీల్చుకున్నప్పుడు డోర్ ఓపెన్ అవుద్ది, అలాగా ఆ వేలో జరుగుతూ ఉంటుంది. ఎపిగ్లాటిస్ విచ్ ప్రివెంట్స్ ద సాలిడ్ పార్టికల్స్ అండ్ ద లిక్విడ్ పార్టికల్స్ టు ఎంటర్ ఇన్ టు ద లారింగ్స్ అయినా పర్లేదు, ట్రేకి అయినా పర్లేదు, ఏదైనా పర్లేదు, ఆర్ ద రెస్పిరేటరీ సిస్టమ్. ఇక్కడ నుంచి మనం ప్యూర్ రెస్పిరేటరీ సిస్టమ్ స్టార్ట్ అయిపోయింది కదా మరి. ఓకే, అంటే ఫారెన్స్ ఇస్ ద కామన్ పాత్ ఫర్ ద ఫుడ్ అండ్ లిక్విడ్స్ అండ్ ఫర్ ద ఎయిర్. లారెన్స్ ఇస్ ఫర్ ఓన్లీ ఫర్ ద ఎయిర్. ఇక్కడ నుంచి ఓన్లీ రెస్పిరేటరీ సిస్టమే. ఇప్పుడు లారెన్స్ దగ్గర రెండు వోకల్ కోడ్స్ ఉంటాయండి, అది స్వరపెట్టుకలా అంటారు. ఓకే, రెండు వోకల్ కోడ్స్ ఉంటాయండి. ఆ రెండు వోకల్ కోడ్స్ కూడా మనం గాలి వదిలినప్పుడు మాట్లాడే భాష, అందరూ గాలి వదిలినప్పుడే మాట్లాడే వస్తుంది వాయిస్ బయటికి. కావాలని ట్రై చేయండి, గాలి పీల్చుకున్నప్పుడు మాట్లాడండి రాదు వాయిస్. ఓకే, మనం వాయిస్ వచ్చిందంటే అప్పుడు గాలి వదులుతున్నప్పుడే మాట్లాడతాం. కానీ మనం డ్యూరింగ్ ది ఎక్సలేషన్ దిస్ వోకల్ కార్డ్స్ విల్ వైబ్రేట్ అకార్డింగ్ టు అవర్ స్పీచ్, అప్పుడు మా గొంతులోంచి వాయిస్ వస్తుంది అండి బయటికి. ఓకే, ఇక్కడ ఉండేటువంటి రెండు వోకల్ కార్డ్స్ కూడా మనం ఏదైతే మాట్లాడాలని ముందు డిసైడ్ అయ్యామో దాని తగ్గట్టు ఇక్కడ వైబ్రేట్ అవుతూ ఉంటుంది. దాట్ ఈస్ కాల్డ్ ఎస్ ద వోకల్ కార్డ్స్ విచ్ వాస్ సిచ్యుయేటెడ్ ఇన్ ద larynx. During exhalation, according to our speech, the vocal cords which are present in the larynx will vibrate.
ఓకే ఈ లారింక్స్ తర్వాత చూడండి దిస్ పార్ట్ విచ్ వాజ్ సరౌండెడ్ బై అ రింగ్ ఓకే దట్ ఈస్ అ థిక్ మజిల్ అండ్ మజిల్ అంటే ఒక కండరం చేత ఇలాగ రొటేట్ చేయబడిందండి ఇది సరౌండ్ చేయబడింది ఓకే దిస్ పార్ట్ ఇస్ కాల్డ్ ద ట్రేకియా దిస్ పార్ట్ విచ్ వాజ్ సరౌండెడ్ బై అ కార్టిలేజినస్ రింగ్ కార్టిలేజ్ అంటే కార్టిలేజ్ అన్నది ఒక మజిలే కానీ స్మూత్ మజిల్ అది ఇప్పుడు చూడండి ఇది కార్టిలేజ్ స్మూత్ మజిల్ ఇది ఓకే అది కార్టిలేజినస్ రింగ్ చేత తయారవబడుతుంది ఇలాగ చుట్టూరు దిస్ పార్ట్ ఇస్ కాల్డ్ ద ట్రేకియా ఆ ట్రేకియా కాస్త రెండు భాగాలుగా విడిపోయింది దట్ ఇస్ ద బ్రాంకైస్ రెండు బ్రాంకైస్ కింద విడిపోయింది ఆ రెండు బ్రాంకైస్ కూడా ఫర్దర్ బ్రాంచెస్ కింద విడిపోయింది ఆ బ్రాంచెస్ ఆర్ కాల్డ్ ద బ్రాంక్యులస్ ప్రతి బ్రాంక్యులస్ కూడా నెంబర్ ఆఫ్ ఆల్వియోలస్ కి దారితీస్తుందండి ఇవి ఆల్వియోలస్ అంటే ఓకే ఈ ఆల్వియోలస్ కి అటాచ్ చేయబడ్డవే రక్తనాళికలు అంటారు అంటే క్యాపిలరీస్ బ్లడ్ క్యాపిలరీస్ నెంబర్ ఆఫ్ బ్లడ్ క్యాపిలరీస్ ఈ ఆల్వియోలస్ కి అటాచ్ చేయబడతాయి ఇలాగా అర్థమైందా అతి చిన్న పార్టికల్స్ ఇవి ఓకే అంటే ఎయిర్ సాక్స్ అంటారు అంటే గాలి ఇందులోకి వచ్చేస్తుంది వచ్చిన తర్వాత మరి ఆ గాలిని తీసుకోవాలి కదా తీసుకోవాలంటే రక్తనాళాలు దానికి అటాచ్ చేయబడతాయి అంటే బ్లడ్ క్యాపిలరీస్ అన్ని కూడా ఆ అన్ని ఆల్వియోలస్ ని అలా అలా అతుక్కొని ఉంటాయి ఇప్పుడు ఈ ఇక్కడ ఉండేటువంటి ఎయిర్ కాస్త అండ్ ఆక్సిజన్ కాస్త ఈ రక్తనాళంలో కలిసిపోతాయి అలా రక్తం కూడా పాస్ అవుతుంది రక్తనాళం అన్నది ఏంటి ఒక ట్యూబ్ రక్తనాళాల్లో రక్తనాళికలు అంటారు చూసారా అంటే ఏంటి బ్లడ్ బ్లడ్ వెజల్ బ్లడ్ క్యాపిలరీస్ బ్లడ్ వెజల్ అన్నది కొంచెం పెద్ద ట్యూబ్ బ్లడ్ క్యాపిలరీస్ అన్నవి మైన్యూట్ ట్యూబ్స్ బ్లడ్ వెజల్ వాస్ డివైడెడ్ ఇంటూ బ్లడ్ క్యాపిలరీస్ ఇప్పుడు హైవేస్ మామూలు రోడ్ల కింద ఎలా డివైడ్ అయిపోతాయి అలాగా ఓకే అలాగా ఆల్ ద ఆల్వియోలస్ వాస్ అటాచ్ టు ద బ్లడ్ క్యాపిలరీస్ అన్ని ఆల్వియోలస్ కి బ్లడ్ క్యాపిలరీస్ అనేది అటాచ్ చేయబడతాయి అని అన్ని అలా గుచ్చుకొని ఉంటాయి ఇక్కడ ఉండేటువంటి ఎయిర్ ని ఈ ఈ ఎయిర్ బ్యాగ్ లో ఉండేటువంటి ఎయిర్ ని ఈ బ్లడ్ క్యాపిలరీస్ అన్ని కూడా లోనకు లాక్కుంటాయి అంటే బ్లడ్ తో కలిసేలా చేస్తాయి ఓకే ఆ బ్లడ్ తో కలిసి ఆ బ్లడ్ గుండా ట్రావెల్ అయ్యి ఆ బ్లడ్ లో ప్రత్యేకంగా హెమోగ్లోబిన్ అని ఉంటుంది రెడ్ బ్లడ్ సెల్స్ ఎర్ర రక్త కణాల్లో హెమోగ్లోబిన్ ఉంటుంది ఆ హెమోగ్లోబిన్ తో అటాచ్ చేయబడతాయి ఏంటి ఆక్సిజన్ అన్నది మనం తీసుకునేటువంటి ఆక్సిజన్ అక్కడ ఉండేటువంటి హెమోగ్లోబిన్ తో అటాచ్ చేయబడతాయి చేయబడి రక్తం గుండా ట్రావెల్ అయిపోతాయి రక్తం గుండా ట్రావెల్ అయ్యి ప్రతి సెల్ ప్రతి ప్రతి కణానికి డిస్ట్రిబ్యూట్ చేస్తుంది ప్రతి కణానికి ఆక్సిజన్ కావాలి అంటే అలా ప్రతి కణానికి వెళ్తుంది అలాగే ప్రతి కణం కూడా లాస్ట్ లో కార్బన్ డైఆక్సైడ్ విడిచిపెడుతుంది మళ్ళీ ఇవే బ్లడ్ సెల్స్ అదే కార్బన్ డైఆక్సైడ్ మళ్ళీ వెనక్కి తీసుకొచ్చి ఈ ఆల్వియోలోకి ఇచ్చి ఈ ఆల్వియోలోకి అయితే బ్రాంకే ద్వారా వచ్చి బ్రాంకే ద్వారా బ్రాంకియోలస్ ద్వారా మళ్ళీ ట్రేకియా మళ్ళీ దీని గుండా మళ్ళీ అలా బయటకు వస్తుంది ఇక్కడ ఉండేటువంటి ఆక్సిజన్ ఎలా అయితే తీసుకెళ్లి ప్రతి కణానికి ఇస్తుందో అంటే ప్రతి సెల్కి ఎలా అయితే డిస్ట్రిబ్యూట్ చేస్తుందో అలాగే ప్రతి సెల్ కూడా కార్బన్ డైఆక్సైడ్ విడిచిపెడుతుంది మళ్ళీ అదే విధంగా అదే కార్బన్ డైఆక్సైడ్ ని ఇవే రక్తనాళాలు మళ్ళీ వెనక్కి తీసుకొస్తాయి తీసుకొచ్చి ఆల్వియోలోకి ఇస్తాయి ఆల్వియోలోకి బ్రాంకియోలస్కి వస్తాయి బ్రాంకియోలో బ్రాంకై ట్రేకియా మళ్ళీ సేమ్ మళ్ళీ కార్బన్ డైఆక్సైడ్ వెనక్కి వచ్చేస్తాయి ఇప్పుడు ఇక్కడ నేను ఒక ఈక్వేషన్ వేస్తాను చూడండి C6H12O6 అంటే గ్లూకోజ్ ఓకే అంటే ఏంటి మనం తీసుకునేటువంటి ఫుడ్ పార్టికల్ అని అర్థం గ్లూకోజ్ అంటే నథింగ్ బట్ ద ఎనర్జీ ఓకే ఇది మనం తీసుకునేటువంటి ఫుడ్ ప్లస్ 6O2 అంటే నేను తీసుకునేటువంటి ఫుడ్ ఎక్కడుంది ప్రతి కణానికి వెళ్ళిపోయింది నేను భోజనం చేసిన తర్వాత అది అంత సింప్లెస్ట్ ఫామ్ లోకి వచ్చేసిన తర్వాత ప్రతి కణానికి రక్తం ద్వారా డిస్ట్రిబ్యూట్ అయిపోద్ది అంటే ప్రతి కణంలో కూడా ఈ గ్లూకోజ్ ఐటమ్ అన్నది ఉంది ఓకే ప్రతి సెల్ లో కూడా ఇప్పుడు నేను గాలి ద్వారా పీల్చుకున్నది ఆక్సిజన్ ఈ ఫుడ్ తో కలిసి ప్రతి కణంలో ఉండేటువంటి ఫుడ్ తో కలిసి దట్ గివ్స్ రైస్ టు కార్బన్ డైఆక్సైడ్ 6CO2 కార్బన్ డైఆక్సైడ్ ప్లస్ H2O కొంచెం వాటర్
ప్లస్ ఎనర్జీ ఇస్తుంది. అంటే ఇది దేనికి ఉపయోగపడుతుంది? సెల్యులర్ రెస్పిరేషన్కి ఉపయోగపడుతుంది, అలాగే మన బాడీలో ఎనర్జీ ప్రొడ్యూస్ అవడానికి ఉపయోగపడుతుంది రెస్పిరేషన్ అన్నది. చూడండి, ఎనర్జీ వాస్ ప్రొడ్యూస్డ్, ఇంకో డెఫినేషన్ కింద కూడా చెప్పచ్చు, ఎనర్జీ వాస్ ప్రొడ్యూస్డ్ ఇన్ అవర్ బాడీ అంటే ఇది. అంటే మనలో శక్తి, ఏదైనా పని చేయడానికి శక్తి కావాలి కదా, శక్తి ఎలా వస్తుందండి? బై ద బ్రేకింగ్ ఆఫ్ ద గ్లూకోజ్ మాలిక్యూల్ విత్ ద హెల్ప్ ఆఫ్ ఆక్సిజన్ దట్ గివ్స్ రైజ్ టు ఎనర్జీ. అప్పుడు శక్తి వస్తుంది, కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది. ఆ రిలీజ్ అయిన కార్బన్ డైఆక్సైడ్ కాస్త ప్రతి బ్లడ్ క్యాపిలరీస్ మళ్ళీ ఇదే భాగంలో వెనక్కి తీసుకొస్తుంది. సిక్స్ హెచ్ టూ. ఓకే ఓకే అండి. అంటే ఇప్పుడు మీరు అర్థం చేసుకోవాల్సింది అండి, ఇప్పుడు డైజెషన్ లో ఫుడ్ ఎలా అయితే తీసుకుంటామో, ప్రతి కణానికి ఫుడ్ ఎలా అయితే వస్తుందో, ఆ ఫుడ్ బ్రేక్ అవ్వాలి, మళ్ళీ కణంలో బ్రేక్ అవ్వాలి. బ్రేక్ అవ్వాలి అంటే ఆక్సిజన్, ఆక్సిజన్ ఇస్ సెల్యులర్ డైజెషన్, అదే సెల్యులర్ రెస్పిరేషన్. ఆక్సిజన్ వల్ల అక్కడ బ్రేకేజ్ బ్రేక్ అవుద్ది, బ్రేక్ అవటం వల్ల ఎనర్జీ రిలీజ్ అవుద్ది, సెల్యులర్ రెస్పిరేషన్ అంటారు దీన్ని. ఓకే, పర్టికులర్గా ఇది మీరు చూసినట్లయితే మైటోకాండ్రియాకి వెళ్తుంది. మైటోకాండ్రియాలో వచ్చేటువంటి ఎనర్జీ ఏటీపీ మాలిక్యూల్ అదే. అంటే ఇక్కడ ఉండేటువంటి ఆక్సిజన్ కాస్త తీసుకువెళ్ళి లాస్ట్ మైటోకాండ్రియాకి వెళ్తుంది, ఆ మైటోకాండ్రియా ఉపయోగించుకుంటుంది, ఆ ఉపయోగించుకున్న తర్వాత వచ్చినటువంటి ఎనర్జీని ఏటీపీ మాలిక్యూల్ రూపంలో ఇస్తుంది. నిన్న చెప్పుకున్న క్లాస్ ఓకే, దిస్ ఈజ్ అబౌట్ ద రెస్పిరేషన్. దీనికి దానికి లింక్ ఉంటుంది. ఇప్పుడు ఈ బ్లడ్ ఇక్కడ నుంచి డైరెక్ట్ గా సెల్కి వెళ్తుంది, సెల్ నుంచి దీనికి వస్తుందని చెప్తున్నాను. ఈ మధ్యలో జరిగే ప్రాసెస్ సర్క్యులేటరీ సిస్టమ్. ఓకే, అంటే ఇక్కడ నుంచి ఆక్సిజన్ తీసుకువెళ్తుంది కదా, బ్లడ్ కాస్త ఆక్సిజన్ తీసుకువెళ్తుంది. ఈ తీసుకువెళ్తున్నప్పుడు ప్రతి కణానికి వెళ్ళకుండా దానికన్నా ముందు మధ్యలో హార్ట్కు వెళ్తుంది. ఆ హార్ట్ ప్రతి కణానికి డిస్ట్రిబ్యూట్ చేస్తుంది. చేసిన తర్వాత ప్రతి కణం విడిచిపెట్టినటువంటి కార్బన్ డైఆక్సైడ్తో కూడుకున్నటువంటి బ్లడ్ని మళ్ళీ హార్ట్కి తీసుకొచ్చి హార్ట్ నుంచి లంగ్స్కి వస్తుంది. అర్థమైందా? అది ప్రాసెస్.